เด้อพี่น้อง มาหักผักกูดสามงามนำกันจ้ะ ออกอยู่กลางเดิ่นนี่ก็ได้ พวกเจ้าเอิ้นผักอีหยังพี่น้องจ๊ะ ข้อยเอิ้นผักกูดสามงามเด้นี่ ไปลวก ไปแกง ไปผัด ไปต้มกินพี่น้อง มีแต่ยอดมุกๆ แต่ยอดมุกๆ เลยจ้ะนี่ ออกอยู่นำเดิ่นนี่ หลายคักคุณ เข้าไปแล้วก็ไป อันนี้มันออกเนาะพี่น้องนี่ คล้ายๆ มันออกแล้วก็เด็ดยอดเพิ่นออกนี่ ยอดเพิ่นบ่เอา เอาแต่ก้านเพิ่นพี่น้อง ยามเฮาเฮ็ดกินนะ ก็ไปแช่น้ำเกลือซะก่อนพี่น้อง ไปแช่น้ำเกลือเพื่อเกิน เฮาจั่งเฮ็ดกิน คายเพิ่นออกเนาะ เฮาก็ไปแช่น้ำเกลือนี่ เด็ดตรงนี้เพิ่นออกพี่น้องนี่ นี่นะ เด็ดถิ่มนี่ ก็ลูบคายเพิ่นออกนี่เด้ นี่ เฮาจั่งเฮ็ดกินพี่น้องจ้า แซ่บคือกันละจ้ะ ผักกูดสามงามกว่าเอิ้นนะ ออกหลายพี่น้อง มันกำลังออกเนาะ พันธุ์แหล่ก็มีพี่น้องจ้า หาเลือกเอาต้นที่อ่อนๆ เพิ่น พันธุ์แหล่ พันธุ์เขียว ผักกูดอีหยังก็เขาจะเอิ้นผักกูดญี่ปุ่นบ่พี่น้องจ้า เขาเจ้าเอิ้นเขาก็บ่รู้คือกัน แต่ก็เก็บกินทุกปีทุกปีพี่น้อง เข้ามาเบิ่งเมลี่แฮปปี้ ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้องจ้า พอได้เป็นกำลังใจ เฮ็ดคลิปใหม่ๆ สู่เบิ่ง ออกหลายอยู่พี่น้องนี่ กำลังสิแก่เป็นเดิ่นเป็นเดิ่นพุ้น ออกนำเดิ่นพุ้นไปเบิดพุ้น แต่เดิ่นผักกูดจ้ะ เบิ่งแหน่เพิ่นมาออกอยู่เดิ่นพี่น้องจ้ะ ปานว่าหน่อไม้นอกกอเนาะเจ้าก็เลย มันกำลังขึ้นตุ๊ปุติปิอยู่นี่ มันกำลังขึ้นนี่เด้ นี่ มันกำลังขึ้นนี่นี่ อันนี้มันพันธุ์สีแหล่ สีม่วงนี่พี่น้องนี่ ย่านเหยียบเพิ่น แม่นเบิดพี่น้องพุ้นนะ เห็นบ่พุ้นนะ นี่แม่นเบิดนี่ ย่านเหยียบเพิ่นเข้าไปดอก เก็บอยู่นี่ก็หลายพุ้น ออกหลายคัก ผักกูดสามงามมาติ ข้อยอัน เพิ่นเอิ้นอิหยังบ่ได้ซื่อหนึ่งอีก ข้อยก็ลืมพี่น้อง ข้อยคิดบ่ออก ข้อยคิดบ่ออก เพิ่นเอิ้นอีกซื่อหนึ่งอยู่ มันจะมีอีกซื่อหนึ่งเนาะ ข้อยเลยคิดพ้อแต่ว่าผักกูดสามงาม สามงามเหรอพี่น้องจ๊ะ สีม่วงอันนี้ อันนี้มันแก่แล้วนี่ แบบนี้ บ่เอา สิเอาแบบนี้ ตัวน้อยใหญ่ๆ ตุปุติปิ นี่ หน่อใหญ่ว่าซั่น ยอดใหญ่ๆ ว่าสิว่ายอด เว้าผิด สีม่วง ไปก็ไปนั่งเด็ดอันยอดเพิ่นนี่แล้วออกนี่ แล้วก็ พุ้นน่ะ คายเพิ่น ขนเพิ่นเนาะ ลูบขนเพิ่นออก แล้วก็เด็ดยอดเพิ่นออก ลวกกิน ผัดกินก็ว่ากันไปเนาะ พี่น้องจ๋า มักไผมักมัน แซ่บไผแซ่บมัน แก่แล้วก็บ่อยากเอา เนี่ยมันก็ตัดถิ่มคือเก่าแล้วนี่ ขึ้นนำเดิ่นนี่ แต่ยอดหมู่พี่น้องจ้ะ สิพอแล้ว ได้หลายเติบแล้ว ตาเบิ่งพี่น้องเลย นี่เด้ เป็นจังซี่ เห็นบ่ งามเด้ เป็นเขียวๆจังซี่ นี่เพิ่นจะเป็นอีกพันธุ์หนึ่งนี่ อันนี้เพิ่นสิเป็นแบบว่าเป็นสีอันม่วง เอาอีกก่อน สีม่วง แฮงเก็บแฮงเพลินไปหน้าพี่น้องจ้ะ พอแล้ว ได้หลายละ หลายคัก นี่ก็ต้องไปนั่งนี่แหล้ว ลูบนี่แหล้วออกนี่ เห็นบ่นี่พี่น้อง คนละขนเพิ่น แล้วก็เด็ดจังซี่ ยอดเพิ่นนี่ถิ่ม ยอดนี่บ่เอาเด้พี่น้องนี่ แล้วก็แช่น้ำเกลือซะก่อนพี่น้อง แช่น้ำเกลือไว้โดนๆ แล้วเฮาจั่งไปเฮ็ดกินพี่น้องจ้ะ นี่ผักกูดอันนี้นะ แซ่บคือกันนี่จ้ะ ออกขมๆ ข้อยเก็บกินทุกปีแล้วพี่น้อง ผักกูดเป็นผักกูดสามงามเขาเอิ้นเนาะ ยอดขาวเพิ่น อ่อนๆ นี่ แม่นเบิดแล้วนี่ หายอดอ่อนๆ เพิ่นอวบๆ หลายแล้วพี่น้อง เพิ่นออกนำเดิ่น ยายไปตะพึดตะพือ คือจั่งมันเป็นคือจั่งต้นไม้ประดับนี่เนาะ แฮงเด็ดแฮงอัน แฮงเด็ดแฮงเพลิน พอแล้ว พุ้น พอแล้วพี่น้องจ้า ได้หลายแล้วจ้ะ นี่พี่น้องไปเก็บผักกูดมานี่ เก็บผักกูดมา ก็สิมัน เอาอันนั้นเพิ่นออกตัวบัดนี้เนาะ เด็ดก้านเพิ่นออกแล้วพี่น้อง เห็นบ่ สิเด็ดก้านเพิ่นออกบัดนี้ ผักกูดสามง่าม พี่น้องเอิ้นจั่งใด เอิ้นผักกูดสามง่าม งามคัก แต่ยอดมุกๆ พันแหล่พี่น้องจ้ะ เอาใกล้ๆ เห็นเนาะ ขอเช็ดจั่งซี้พี่น้องจ้ะนี่ เด็ดอันนี้เพิ่นออกเนาะนี่ ลูบออกสิเลย เฮาก็เด็ดยอดเพิ่นออก ง่ายๆ บ่ได้ยาก เด็ดแล้วเราก็จะเอาไปแช่น้ำเกลือพี่น้องนี่นะ แช่น้ำเกลือจักชั่วโมงหนึ่ง แช่น้ำเกลือไว้แล้วก็ลวกกิน ผัดกินก็ว่ากันไปพี่น้อง ของมักอยู่กับผู้แซ่บเนาะพี่น้องจ้ะ เอาเด็ดจั่งซี้ละออกนี่ เอาแต่ก้านเพิ่นนี่ นี่ สิเว้าอันหนึ่งสู่ฟังพี่น้อง เป็นตาย้าน ตาย้าน ข้อยไปเก็บผักกูดมื้อนี้เนาะ ข้อยไปนั่งเก็บอยู่ผักกูดอยู่ผู้เดียว ข้อยเลยเห็นอัน คนที่เป็นคนต่างชาติแหละพี่น้อง ข้อยเบิ่งหน้า เบิ่งสภาพ เบิ่งหน้า เบิ่งบุคลิกคนแล้ว บ่แม่นคนดอย บ่แม่นคนเยอรมันดอกพี่น้องจ้ะ ทีแรกหั้นจูงจักรยานเนาะ ถ้าเมืองนี้เขาเจ้าหั้นขี่จักรยานนำบกนำป่านำนี่ไปนำเป็นสายทางเนาะ จูงนำป่าไปจั่งซี้นะ จูงจักรยานทีแรก ข้อยนั่งเก็บผักกูดอยู่เนาะ ก้มเก็บผักกูดอยู่ อันมันจะยืนเบิ่ง ยืนเบิ่งข้อยแหมพี่น้องจ้ะ เว้าให้ฟัง เว้าเป็นอุทาหรณ์เด้อพี่น้อง อาจจะเอาไป ผู้ใดไปป่าไปดงผู้เดียวให้ระวังหลายๆ เด้อพี่น้องจ้ะ ข้อยเว้าให้ฟัง มันจะยืนเบิ่งข้อยแหม บ่เป็นคนเยอรมันดอก เบิ่งแล้วเป็นคนประเทศอื่นพี่น้องจ้ะ ทีนี้มันก็ยืนเบิ่งข้อย ข้อยก้มเก็บอยู่เนาะ ก้มเก็บผัก ยืนเบิ่งข้อย มันจูงรถผ่านไปบาดนี้ กลับคืนมาอีกไหมพี่น้องจ้ะ กลับคืนมาอีก เอ้า มันบ่แม่นธรรมดาแล้วเด้อ ว่าข้อยก็ผิดสังเกตแล้วเนาะพี่น้อง ข้อยก็ฟ้าวดึงผักเอา ใครอยู่ มันมาเห็นข้อยตอนข้อยสิเซาเก็บแล้วนะ จูงจักรยานผ่านมา มันสิเซาเก็บแล้ว บัดทีนี้มันเลยจูงจักรยานคืนมาอีก เอาจักรยานไปแอบไว้ต้นไม้แหมพี่น้อง มันเลยยืน มันเลยแอบเบิ่งข้อยอยู่ข้างต้นไม้ต้นบักใหญ่แหม ข้อยเลยย้านเนาะ ข้อยก็เลยออกมาบัดนี้ ออกมาจากป่าผักกูดพี่น้อง ข้อยก็เลยย่างออกมาจากป่าผักกูดไกลเติบอยู่เด้ เกือบประมาณ โอ้ย 300-400 เมตร ข้อยออกมาบัดนี้ ข้อยเลยย่างออกมา ข้อยเลยแวะอันข้างทาง ว่าสิแวะไปเอาเก็บเอาผักอันนั้นว่าซั่น เพราะว่ามันสิบ่นำมา แวะเอาเก็บเอาผักอันอิหยังก่อ ผักกระเทียมป่านะ จักหน่อยก่อนนะ พะนะ มันละนำข้อยมาอีกแหมพี่น้องจ้ะ เป็นตาย้านให้ โอ๊ย มันเอาจักรยานไปบังไว้ป่าอีก มันละย่างวนๆๆ อ้อมๆ ข้อย โอ๊ย ข้อยบ่เก็บฮอดผักแล้ว ข้อยถือกระต่าน้อย ข้อยก็แล่นโลดแหล้ว แล่นออกมาทางหนทางพี้ ทางหม่องสนาม มีคนพี้แหล้วบัดนี้ เพราะว่าหม่องข้อยไปเก็บมันเป็นป่าเนาะ ป่ากับป่าบ่เป็นตาย้านดอกพี่น้อง มันติดกับสนามอยู่หั้นนะ แต่ว่าคนหั้นบ่หลายเนาะ คนน้อยๆ หั้นนะ ถือกระต่าหน่วยนี้ได้ก็เลยจ้ำเอา จ้ำเอา จ้ำเอาแล้วนี่ มาฮอดบ้านนี่แหละนี่พี่น้องจ๋า โอ้ย ตาย้านยังวะ ขนาดอยู่เป็นแปลนนี่นี่พี่น้องจ๋า ในดงในป่านี่ข้อยบ่ได้ไปเข้าเด้อผู้เดียว ไป ข้อยก็ไปกับลูกกับเต้า ลูกข้อยบ่ไป ข้อยก็ไปกับหลาน กับเพื่อนบ้านจั่งซี้นะ ข้อยบ่ได้ว่าสิไปตะคึดตะคือผู้เดียวเด้พี่น้อง อันนี้ก็ข้อยสิไปนะ ข้อยก็ว่ามันบ่ไกลบ้านเนาะ มันบ่แม่นธรรมดาแล้วเด้นี่วะ เหลียวเบิ่งแล้วผิดสังเกตแหมพี่น้องจ๋า โอ้ย ถือกะต่าเนาะ ก็ใส่เกียร์หมาเลยหั้นแหล้วเนาะพี่น้อง อันนี้เว้าสู่ฟังเนาะ ระวังเด้อพี่น้อง ไปป่ามันเป็นตาย้านให้ ขี้เหล้าขี้ยามันหลาย ตาย้านคือหยังนี่ คิดบ่ดีแล้วว่าผิดสังเกตแล้วแหมพี่น้องจ๋า ถือกะต่าน้อยแล้วก็แล่นโลดแล้ว คนบ่หลายมันเบิ่งเฮาแหม เบิ่งมันผิดสังเกตเนาะพี่น้องเนาะ มันผิดสังเกตนะ เฮาย่างออกมาไกลๆ แล้วมันยังตามเฮามาอีก เอาจักรยานไปบังไว้ป่าแหมพี่น้อง นี่ เดี๋ยวเบิ่งเฮาคือจั่งมันสิเฮ็ดอีหยังเฮานี่นะ โอ้ย ถือกะต่าน้อยแล้วก็แล่นโลดแล้วพี่น้องจ๋า ตัดจั่งซี้ล่ะพี่น้อง นั่นเว้าสู่ฟังซื่อพี่น้อง ระวังผู้ใดไปบอกไปป่าให้ระวัง ระวังเจ้าของให้ดี เซฟเจ้าของให้ดีๆ เด้อพี่น้องจ๋า คนนี้ นี่บ่ข่อยนี่ แต่คันข่อยไปป่าผู้เดียว ไปหยังผู้เดียวนี่ ผัวข่อยรู้เด้พี่น้อง เพราะว่าโทรศัพท์ข่อยนี่ไอโฟนเนาะ ข่อยตู้หม่องใดนี่ ผัวข่อยรู้เบิด ลาวเฮ็ดติด GPS ไว้เลย ผัวข่อยนี่ ของข่อยนี่ โทรศัพท์ติดไปนำ ข่อยไปอยู่ป่าหม่องนั่นหม่องนี่นี่ เป็นหยังนี่ ผัวข่อยรู้เด้ว่าจุดหม่องใด ข่อยอยู่ไสจุดใดนี่ ผัวข่อยสิรู้เด้พี่น้อง ลาวสิรู้ ว่างั้นแล้วก็ติด GPS บ่เขาเอิ้น บ้านเฮานะ ในโทรศัพท์ ว่าข่อยอยู่จุดใดเป็นอีหยังใดจั่งซี้นะ ผัวข่อยสิรู้ทันทีเลย บอกเลยว่าอยู่หม่องใดจั่งซี้ มันสิขึ้นทันที แล้วก็เป็นอีหยังจั่งซี้นะพี่น้อง บ่ไปผู้เดียวไกลๆ เนาะ ก็บ่ค่อยได้ไปดอกไกลๆ นะ ไปผู้เดียวบ่ไปไกลๆ ไปก็มีพ่อใหญ่ลาวไปนำ ซุมื้อซุเว็นนี่มันขี้เหล้าขี้ยาหลายพี่น้องจ๋า เบิ่งบ่แม่นคนเยอรมันดอก เบิ่งทรงคนแล้วพี่น้อง สิคนประเทศอื่น ก็หนีภัยหนีหยังมาสิเนาะ โอ้ย มันหลายเด้ อยู่นี่ อยู่เยอรมันนี่ ตาย้านคือหยังนี่ ไปผู้เดียวบ่เป็นตาไป ผักกูดอันนี้นะพี่น้อง เพิ่นกำลังออกนี่ หลายหลาย ตุปุติปิอยู่ ข้อยคือสิบ่ได้ไปเก็บอีกดอก ข้อยย้าน ไปก็ต้องไปกับพ่อใหญ่นั่นแหละ กินเที่ยเดียวก็พอดอก ปีละเที่ยพี่น้องจ๋า ยอดอวบๆ ไปเนาะ เด็ดจั่งซี้แล้วก็ไปล้างดีๆ แล้วก็ไปแช่น้ำเกลือไว้ เอาอีกก่อน สิผัดสิแกงสิหยังก็จั่งว่ากัน เอาเฮ็ดมันแล้วก่อนจักหน่อยกันเด้อ นี่ ดูง่ายๆ พี่น้องจ้านี่ ไปป่ามากกับพวกที่บอกกับว่ายังไม่จบเนาะ ไปป่ามาเฮ็ดยูทูบมาหนึ่ง นี่ก็เพิ่งจะเจอนี่แหละพี่น้องแบบนี้นะ เพิ่งจะเคยเห็นนี่แหละ แต่ย้านหายังวะ ผิดสังเกต โอ้ย บอกสู่พ่อใหญ่ฟัง เซาไปเด้อ ซั่นลาวว่า เขาจับไปฆ่าถิ่มเด้อ ว่าซั่น จะไปฆ่าถิ่มหยัง เขาบ่ได้เป็นหยังให้เขาเนาะ เฮ็ดแนวอื่นให้แล้วลาวว่า เขาจะจับเจ้าไปเฮ็ดแนวอื่นนั่นแหละ ว่าซั่น ขอบคุณหลายๆ เด้อพี่น้องที่เข้ามาเบิ่งช่องเมลี่แฮปปี้พี่น้องจ้ะ ขอบคุณทุกนกน้องน้ำใจ ทุกไลค์ทุกแชร์ กดไลค์กดแชร์เป็นกำลังใจให้เมลี่ตลอดมาพี่น้องจ้ะ มีแต่ยอดอวบๆ นี่นะ คุณนะ อันนี้มันแก่เขาจั่งไปตัดออกอีกนี่ ถ้ามันแก่เขาจั่งไปตัดออก จั่งตัดใหม่ นี่ข่อยสิฟ้าว นี่เก็บมาสดๆ เนาะ เดี๋ยวข่อยสิไปแช่น้ำเกลือไว้สักก่อน ล้างๆ แล้วแช่น้ำเกลือไว้ ผักป่าก็ออกหลายพี่น้องจ้า กินบ่บิดบ่ไหวแล้วล่ะ แต่หากไปเก็บคู่มื้อนั่นล่ะพี่น้อง ช่วงนี้เก็บคู่มื้ออีหลีแล้ว เซาเฮ็ดเวียกมา ออกจากเวียกก็ไปแวะเข้าป่าโลดจั่งซี้แล้วนี่ มื้อใดบ่ได้เข้าป่านี่กินข้าวบ่แซ่บ นอนบ่หลับดอกพี่น้อง นอนพลิกซ้ายพลิกขวาอยู่หั่นแหละ เลิกงานมามานอนอยู่บ้านเบิ่งแต่คลิปอยู่หั่น บ่มันจั่งใดล่ะ ติดป่าแล้วเด้พี่น้อง ติดป่าแล้วเด้ ลูกผัวเว้าให้น่ะก็บ่ได้สนใจแล้วเด้ พอแล้วล่ะพี่น้อง ขอบคุณหลายๆ เด้อที่มาเบิ่งช่องเมลี่แฮปปี้พี่น้อง ฝากกดไลค์กดแชร์กดติดตามให้เด้อจ้ะ เด้อพี่น้องมากินผัดผักกุดนำกัน ผัดหรือสิลวกก็ยังบ่รู้อยู่จ้ะ ไปเบิ่งก่อนพี่น้องนั่นล่ะ ก็สิเฮ็ดต่อจักหน่อยก็สิแล้วล่ะติพี่น้องจ้ะ ไปแช่น้ำเกลือแล้วยังเฮ็ดกินจ้ะ ก็แช่น้ำเกลือไว้ซะก่อนพี่น้องจ้ะ ขนมันเอาออกเบิดแล้วเนาะ แช่น้ำเกลือไว้ 2 ชั่วโมงซะก่อน ก็จั่งสิไปต้มน้ำเกลือ ต้มน้ำเกลือแล้วก็เอาผักนี่ลงไปต้มไว้ แล้วก็ถิ่มไว้จักคืนหนึ่ง จั่งเอามาล้างน้ำดีๆ แล้วก็จะไปแช่น้ำโซดาอีกชั่วโมงหนึ่งพี่น้อง จั่งสิมาเฮ็ดกิน แซ่บพี่น้อง ผักกูดสามงามจ้ะ ข้อยเฮ็ดจั่งซี้ล่ะกินทุกปีพี่น้อง ผักกูดสามงาม อันนี้แช่น้ำเกลือไว้ซะก่อนจ้ะ บ่ได้เฮ็ดให้เบิ่งดอกจ้ะพี่น้องจ้ะ แช่น้ำเกลือไว้ซะก่อนจ้ะ